พี่น้อง หัวหน้าหมอลำเสียงวิหค นก พงศกร ลาวฝากข้อความไปหาพ่อๆ แม่ๆ ว่าจั่งซี้ล่ะ แม่ๆ พ่อๆ อย่าพากันแยกฝั่งแยกฝ่ายกันเลยครับ โพสต์ใส่กันไปใส่กันมา บ่มีแนวดีดอกครับ เจตนาก็คือฮักอีหล่าคือกัน คนเฮาบ่ได้อยู่ฮอด 100 ปีดอก มีปัญหากันก็แค่ขอโทษกัน ให้อภัยกัน มันเป็นผลดีกับพ่อๆ แม่ๆ และโตอีหล่าน้อยพร้อม โอกาสอภัยบ่ให้กันตอนนี้ สิให้กันตอนใด อย่าสู่แยกฝั่งแยกฝ่ายเถาะพี่น้องเอ๋ย โพสต์ใส่กันไปโพสต์ใส่กันมา มันบ่มีผลดีอิหยังดอกพี่น้องเอ๋ย อย่าไปหาแยกฝั่งนั่น อย่าไปหาแยกฝั่งนี่ เฮาเป็นคนไทยนำกัน ที่สำคัญเราเป็นคนไทยด้วยกัน เราจะไปแยกฝั่งกันทำไม ถ้าจะแยกจริงๆ นู่นไปแยกกับเขมรพุ้น นู่นมึงเขมร นี่เราไทย มึงจะไปผิดกันทำไม คนไทยด้วยกัน ไปผิดกันกับเขมรพุ้น อย่าสู่ไปแยกฝั่ง อย่าสู่ไปแยกฝ่าย มันบ่ดีหรอกครับ เจตนาก็คือฮักอีหล่าคือกัน ทุกคนฮักอีหล่าอาอายคือกันเบิด ฉะนั้นแล้วอย่าสาดกันไป อย่าสาดกันมา แม่ๆ พ่อๆ ทั้งหลายเอ๋ย พี่น้องเอ๋ย มีปัญหาก็แค่กล่าวคำว่าขอโทษ มันบ่หนักดอก คำว่าขอโทษหลุดออกจากปากนี่มันบ่หนักดอก ตั้งแต่พระพุทธเจ้าเพิ่นก็สอนให้พระภิกษุสงฆ์องค์เขาเจ้าขอสมมาลาโทษกัน บัดยามสิช่วงเข้าพรรษาก็ดี ออกพรรษาก็ดี เพิ่นไปหาขอขมาลาโทษกัน อันใดที่ผิดพลาดพลั้งไปแล้ว ทั้งกายกรรม วจีกรรม มโนกรรม ทั้งที่เจตนาและไม่เจตนา ทั้งที่ระลึกได้และระลึกไม่ได้ ทั้งต่อหน้าและลับหลัง เพิ่นขอโทษกันเบิด แม่นว่าบ่ได้เจตนาก็ตามซ่าง แม่นว่าระลึกบ่ได้ก็ตามซ่าง แม่นว่าอยู่ลับหลังก็ตามซ่าง เพิ่นขอโทษเบิด เพราะว่าคำว่าขอโทษมันบ่ได้หนักอิหยัง พระพุทธเจ้าสอนให้ขอโทษ อีกฝั่งหนึ่งพระพุทธเจ้าก็สอนให้อภัย นี่คือจั่งนกลาวว่านี่ โอกาสอภัยไม่ให้กันตอนนี้จะให้กันตอนไหน แม่ๆ ทั้งหลาย ฟังลูกชายนก พงศกรเพิ่นเว้าแหน่ ฝากหาพ่อๆ แม่ๆ อย่าแยกฝั่งแยกฝ่าย สิแยกเฮ็ดหยัง คนไทยนำกันน่ะ บ่แม่นแยกเขมรแยกไทย พ่อเอะก็มาเม้น พ่อเอะลาวว่าจั่งซี้ล่ะ แม่นความลูกชายข้อยเด้อพี่น้อง ผู้เป็นทุกข์ก็คือคนกลาง ผู้เป็นทุกข์ก็คือคนกลางพี่น้อง พ่อเอะลาวออกมาเว้านั่นน่ะ นก พงศกรก็เลยตอบพ่อเอะว่า อีหลีครับพ่อ ฉะนั้นแล้วแม่ๆ พ่อๆ ทั้งหลายเอ๋ย อย่าแยกฝั่งแยกฝ่ายเด้อ คันมีปัญหาก็ขอโทษกัน แล้วก็ให้อภัยกัน สังคมจะได้น่าอยู่ รักกันไว้เถิด เราเกิดร่วมแดนไทย คันสิซังพุ้นไปซังบักเขมรพุ้น ข้อยก็บ่อยากเว้าปานใดดอก แต่ข้อยซังมัน ส่ำนี้ล่ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ